날씨가 조금 쌀쌀하니까요. 더 큰 목소리 부탁드리겠습니다. 안주하면 파이팅! 안주! 와우! 안주! 안주! Everybody put your hands! 주의하시기 바랍니다. 발목을 조심하세요. 안타가자 안추혀. 야구장 처음은 절대 자랑이 아니에요! 자랑이 계시, 가만히 계시면 안 됩니다. 함께 응원하겠습니다. 9, 4, 따라하세요. Bye.
아쉬워할 틈이 없습니다. 할 수 있어요. 할 수 있어요. 강민하면 달려버려. 강민아. 달려버려. 단 한 명도 빠짐없이 더 큰 목소리. 강민아. 달려버려. 할 수 있다는 믿음의 마음을 모아서 다시 한번 강민아. 달려버려. 강민아. 달려버려. 강민아. 달려버려. 최선을 다했습니다. 우리 박민우 선수에게 함께 박수 부탁드릴게요. 박민우! 5번 타자 라이트 필드 박수 치고 박수 치고 미래나 홈런. 미래나 홈런 기다리고 있는데 미래나 홈런 롯데가 있는데 미래나 홈런 기다리고 있어요. 미래나 홈런 주자자 홈런 자, 여러분 아닙니다. 홈런 아닙니다. 홈런 다시 한번 짜자자 홈런. 자, 다시 한번 남자분들만 김동현 파이팅! 김동현! 파이팅! 익사이팅전 남자분들의 소리가 잘 안 들리는 것 같습니다. 부탁드리겠습니다. 익사이팅전에는 우리 남자분들만 김동현! 오케이, 익사이팅 우리 여성 팬 여러분들 다 김동현!
여기 베이스로 깔고 앞에 계시는 분들은 다 같이 김동현! 다 같이 김동현! 김동현! 박수, 박수, 박수! 괜찮아요. 김동현 선수입니다. 박수, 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 박수! 두 번째 서브 베이스 및 김호재. 5개, 김호재! 박수 치고! 외쳐보자! 삼성의 김호재! 삼성의 잘한다. 호흡에 맞춰 선택하겠습니다. 가자. 삼성의 김호재 한타를 보내버려. 삼성의 김호재 호재. 삼성의 김호재 한타를 보내버려. 삼성의 김호재 다시 한 번 더 힘의 박수 한번 부탁드리겠습니다. 김호재 화이팅! 사회 초 하나일스의 공격. 1번 타자 레프트 필더 최인호.